強積金管理從未試過咁簡單。乜嘢係積金易 eMPF？ 無論係僱員、自僱人士定僱主，透過積金易電子平台都可以統一管理強積金帳戶，包括登記計劃、供款、整合帳戶、調整強積金投資組合、檢視強積金投資表現等等。簡單嚟講，積金易平台就係一個一站式電子管理平台。積金易由2024年6月開始投入運作，預計喺2025年底前完成所有強積金計劃嘅過渡。僱主可以喺上面輕鬆管理所有僱員嘅供款，查閱供款記錄同掌握最新嘅供款狀況。積金易唔使人手做文書工作，減少人為錯誤，幫企業節省時間。請注意，負責管理強積金計劃嘅公司會發出通知書，通知你喺指定日期開始註冊。請務必喺收到通知後，跟指示喺指定日期前完成註冊，咁先至可以順利過渡去新平台，無縫更新強積金嘅管理服務。